เอาได้ 19 ซื้อเอาเถอะแม่ พะนะว่า เออ มีคน ข้อยนอนอยู่อู่ใน เอาบอกในอู่บ่ ข้อยนอนอยู่อู่ มีคนมาบอกว่า อันแม่ ข้อยนอนอยู่ข้าง นอนเล่นนี่ล่ะ บ่ไปไสมื้อนี้ บาดนี้ซื้อเอาแต่แม่ 19 มานอนหยังอยู่นี่พะนะ ก็ยังว่า โอ้ย ว่ามันเจ้าที่มันมาบอก ยังว่าข้อยว่าอยู่นี่ เออ แต่ว่าตัวทุเลขธูปก็เอาโลดเด้อหมอรวย เออ เออ แต่ว่ามันบ่ได้หลายแหม เออ อันละ โอเค โอเค เอาเร็วๆ ฟ้าวลงเร็วๆ คนสิเห็น ปาดโธ่ ข้อยยังย้านเจ้าลงแล้ว เด้อ เอา 19 เนาะ หาหมอรวยก็น่าว่าหั่น ครับ ครับ เออ ซื้อเอาแต่แม่ 19 มานอนหยังกัน มึงสิรวยอยู่เด้พะนะ เด้ ฟ้าวไปโทรไปบอกมันแต่แม่พะนะ เออ มั่นใจคักปานนั้นแล้ว คันมันออกมาขนคิงลุกเลย 19 ตัวเดียวแข็ง ๆ แม่น บ่อัน เอาแม่พรเป็นไงเปิดโชว์มื้อคืนนี่ ก็ว่าปังอยู่ล่ะ มื้อคืนนี่ปังคักอยู่ ฝันดีอยู่ แต่ว่าจำบ่ได้ มันอันเมื่อยโพด ลง เฮ็ดงานคักโพด เป็นเมื่อยๆ แต่คิดว่าฝันดีอยู่จ้า ตัวจำบ่ได้เนาะ ก็ว่าเพิ่นสิเอาให้อยู่หีบหนึ่งก่อน เออ พอได้ไปหนี้ใช้สินว่าจั่งซี้ล่ะ เจ้าที่ก็ดีอยู่ว่าซั่น เจ้าที่ก็ฟังอยู่หั่นวะ เอา เพิ่นเว้าอยู่ เพิ่นว่า อั่น กูเข้ามาอยู่ใกล้ๆ แต่ว่ามันมีแต่คนธรรมะธรรมโมโพด มีแต่คนนั่น ใส่ผ้าขาว กูใกล้บ่ได้พวกนี้ ว่า เอ้ย ใส่ผ้าขาวอะ เพิ่นว่า โอ้ มีแต่ผู้แบบคักๆ ไว้ว่าซั่นนะ โอ้ อัน กองเงินแหม กองเงินกองทองแหม คักแท้หั่นดอก เปิดขุมทรัพย์ มันสิพาอันดีคักอยู่แล้ว ว่าซั่นว่า เออ เอาก็ลองเบิ่งเนาะ เพิ่นว่าสิได้ จ้ะ แบบใด ได้เป็นฝันหรือได้เป็นแบบใด ได้เป็นนี่ล่ะ ได้เป็นนี่ล่ะ ได้เป็นแบบเป็นโชคลาภ เป็นเงินนี่ล่ะ เป็นโชคลาภนี่ล่ะ จ้ะ ก็สิมาผ่านหมอรวย ดึงหมดเด้ ดึงขึ้นหมดเลย หมอรวยเป็นคนจั่งใด เออ ดี นิสัยดีบ่ เออ เป็นตาไว้วางใจได้บ่ ขึ้นหมด ดีหมดอยู่ ดีหมดทุกคนอยู่ หมายถึงว่าไง หมายถึงว่า ทรงบ่ ทรงเขาบ่ เป็นทรงบ่ ฮะ หรือเป็นแม่ เป็นแบบว่า บ่แม่นทรงเด้ หมอรวย ดึงทั้งไพ่ ไพ่นี่ ไพ่ อัน อ๋อ เขาเจ้า มันเป็นไพ่ แต่ว่า อ๋อ ไพ่นี่ ถือว่าแม่นคักเด้ จนว่าขนคิงลุกห่าลางเทื่อ อ๋อ เพิ่นเสี่ยงไพ่เห็นบ่ จ้ะ ให้เฮาเสี่ยงแหม อ๋อ เออ ก็เลยถามว่า เพิ่นเสี่ยงไพ่ เป็นไง เป็นตาหมอรวยซอยได้บ่ เป็นตาไว้ใจได้บ่ จั่งซี้ว่าติ จ้ะ จ้ะ หมอรวย พญายปอกนี่ดีบ่ เป็นคนจั่งใด เชื่อถือได้บ่ คุณสูนี่เป็นคนจั่งใด โอ้ จับมา ผู้นี้ จับมาเป็นไงบ้าง เพิ่นก็บอกไป ฮะ ก็โอเคเนาะ เอาเลขธูปเฮาตัวใด จ้ะ เลขธูปเฮา เลขของเฮาน่ะ 710 จ้ะ เป็นไดเจ้า ใกล้กันคักบ่ 710 จ้ะ